화물 운송에 대한 당신의 해결책 ATM 코리아. 세계적인 글로벌 기업 ATM은 화물 운송 과정에서의 안전보호 방안을 연구하여 업계 선두주자로 자리 잡았습니다. ATM에는 운송 과정에서 화물을 보호해주는 다양한 제품들이 있습니다. 어떻게 화물을 보호할까요? 하나, 컨테이너 및 제품 내의 습기를 제거하는 산업용 방습제. 산업용 방습제를 컨테이너 벽면 위쪽 고리에 걸어줍니다. 둘, 제품 및 팔레트를 움직이지 않게 고정해주는 코드 스트랩. 코드 스트랩의 위치를 잡아줄 사이드 스트랩을 벽면 고리에 설치합니다. 이동식 거치대에 거치되어 있는 코드 스트랩을 컨테이너 하단의 고리에 통과시켜줍니다. 통과시킨 코드 스트랩을 사이드 스트랩에 통과시켜 높이를 잡아줍니다. 운송하고자 하는 화물을 적재시켜주고 양쪽의 코드 스트랩을 버클에 체결합니다. 결속기를 이용해서 결속을 해주고 남은 스트랩을 절단하여 마무리를 해줍니다. 셋, 화물과 화물 사이의 빈 공간을 채워 화물 손상을 방지해주는 완충제 컨테이너 에어백. 화물 빈 공간 사이에 에어백을 넣어준 뒤 에어건을 사용하여 에어백에 공기를 주입시킵니다. 공기 주입이 완료된 에어백을 확인하면 안전하게 화물을 운송할 준비가 다 되었습니다. ATM은 다양한 강도의 제품과 특화된 기술력을 기반으로 더 확실하게 운송 화물의 안전을 보장합니다. Your solution for cargo protection. ATM 코리아.